be defeated. We stand up tall, we are not alone. We are not alone. Black and gold upon my chest, so let's step in a battle zone. Hey, we're gonna be the greatest in the world. Butera, Butera. Free kick top corner with the curl. Butera, Butera. We're gonna do it like nobody else. Butera, Butera. Su, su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 , Butera. Wonder kid, the things he did, he's made of gold. Banks up front, he plays with all his heart, he scores the goals. Film at the back, when they attack, he's brave and bold. Bangkok, top spot, yeah, we got a hold. Run down the wing, crossing the inter, find a head and a striker. We're gonna win. We're gonna be the champions. Enemies, we stand on them. Our team, we don't abandon them. So everybody sing. We're gonna be the greatest in the world. Butera, Butera. Free kick, top corner with the curl. Butera, Butera. We're gonna do it like nobody else. Butera, Butera. Su, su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 , Butera. Terror, su, su, Butera, su, su, Butera, su, su, Butera.
one, the kid, the things he did, he's made of gold. Backs up front, he plays with all his heart, he scores the goals. Film at the back when they attack, he's brave and bold. Bangkok, top spot, yeah, we got a hole. Run down the wing, crossing the in to find a head and a striker. We're gonna win. We're gonna be the champions. Enemies, we stand on them. Our team, we don't abandon them. So everybody say, we're gonna be the greatest in the world. Butera, Butera. Free kick, top corner with the curl. Butera, Butera. We're gonna do it like nobody else. Butera, Butera. Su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 , Butera. Top corner with the curl.
gonna do it like nobody else. Butera, Butera, Su-Su-Butera, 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 Su-Su-Butera. Thank you.
hope. Welcome to Futera Dome. We're gonna get a victory, go down in history. Futera sitting on the throne. We won't be defeated, we stand up tall, we are not alone. We are not alone. Black and gold upon my chest, so let's step in the battle zone. Hey. We're gonna be the greatest in the world. Futera, Futera. Free kick top corner with the curl. Futera, Futera. We're gonna do it like nobody else. Futera, Futera. Su, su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 , Futera. Right to Jana. Fight, fight, fight. Right to Jana. Fight, fight, fight. Right to Jana. Vai, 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 Futera, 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 Su, Su, Ride the Chana, vai, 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 Ride the Chana, vai, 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 Ride the Chana, vai, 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 Futera, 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 Su, Su. BPL fixture against Sirasak. They're not a bad side. I think they're about mid-table. Yeah. Just to let you know, the team, Chang is in goal. Yeah. Film's injured. Babu left back. Mm. Tuit centre back alongside Mark. Mm-hmm. M sick, yes, yeah, in you hospital. Think, yeah. Pang at right back. Yeah. Midfield of Bo, Poo and Save. Yes. We're saving Jew for next week's TA. Yeah. Up top, we've got Eek on the left, Gail up top, and Mai. Nice to see Mai back. Yeah. He will be on the right-hand side. So, looking forward. Seems a long time since we've been back at the Dome. So, I'm confident that we can get a win tonight, but I don't think it's going to be as easy as some people think. สวัสดีครับวันนี้เรามาพบกับการถ่ายทอดสดนะครับฟุตบอล BPL League ครับระหว่างฟุตเทอร์ยูไนเต็ดเปิดบ้านพบกับสิริศักดิ์สปอร์ตนะครับสิริศักดิ์สปอร์ตแย่สิริศักดิ์สปอร์ตวันนี้ฟุตเทอร์ของเราเป็นเจ้าบ้านครับมาในชุดเก่งสีดำครับทีมเยือนได้จะมาในชุดสีแดงดำครับในส่วนของ11ผู้เล่นตัวจริงวันนี้จะพูดเล่นตัวจริงวันนี้ช้างเป็นผู้สาประตูตัวจริงนะครับแล้วก็ left back เป็นบาบูและ right back เป็นป้างครับ Pisa Sorry
What's Art? Is Art starting? What? Art, why has he got a... looks like he's starting, is he? Number 7? Maybe Shane, right? Yeah, have you seen Mai? Maybe have the problem with Mai. Yeah. อาจจะมีการเปลี่ยนแปลงของตัวผู้เล่นนะครับแล้วก็ของเซ็นเตอร์แบ็กเป็นเดวิดกับมาร์คกองกลาง3คนครับบิลน่าเป็นโฮลดิ้งมิดฟิลด์แล้วตัวกลางลุก2คนเป็นเซฟแล้วก็เป็นพูปีกซ้ายครับเป็นเอกแล้วปีกขวาตอนนี้น่าจะเป็นไม้แทนขออภัยครับเป็นอาร์ตแทนไม้แล้วก็กองหน้าเป้าเป็นเกลเป็นหน้าเป้าวันนี้ Yeah looks like Art's gonna come in for my Sheng I don't know where he is with Mark hey with Mai right yeah looks like it whether he's not turned up not sure so today the captain is Mark he is a captain today yeah he's our captain.Oh, people, sorry, I've just been having a kick about and I'm absolutely dripping with sweat. Getting myself ready for the walk-in football. Uh-huh. Are you? Yeah. who in your team? Team. Me and Mark. That too? A couple of other people. Ah. Didier Agat, used to play for Celtic. How many people in the team? 7, I think. Seven guys? Yeah, 7. So, over there, 19th of June. You'll be witnessing and football excellence. How many in the game? 7 a side, 20 minutes, I think. 20 minutes each and, way. And two quarter or just one? I think it's 3/3. Three quarter? Yeah. In quarter is a 20 minute. Yeah. It's wrong. But it's walking, you're not allowed to run. Yeah. But we'll see. Anyway, guys, back to this game. This is what you're all tuned in for. Mm-hmm. What we're waiting for now. What's the time? 5:59. 59. Well, why aren't they? Why did the 10? Come on then, let's get it on Premier League tonight. Yeah, it's the last match in the and have two team in the down side, right? Yeah. The Everton. Leicester and Leeds. So remember guys, next week, TA. Yeah. Next round of the TA, Bangkok City. In Sunday? Saturday. Oh yeah, Saturday, sorry. Saturday, yeah, it's a bit... What time? 1:00. Yeah. Which sort of ruins everyone's holiday, because it's holiday next week. Yeah, it's a holiday in Thailand. But, no, not for us. Right, come on then. Oh. Where's Mai? Where's... He's out. Is he injured? Sorry? He's out. I just said he's out. Out? Out, yeah. Not out. He's just not here today. Oh, yeah. Yeah. Oh, I think he leave? No. Okay, no. Bye. I like him. He's a good player. Yeah, I like him to see too. Him play. Yeah. He plays look easy. Yeah. Not Yeah, I think he's clever. Clever player. Yes, sir. And the first touch better. Right, come on then, get over there, Pete. Is he shouting at? Well, the refs are ready. Yes. I think left with the away team. ในวันเสาร์หน้านะครับเสาร์ที่3มิถุนายนเรามีแข่ง TA นะครับในช่วงเวลาบ่ายโมงตรงครับมีถ่ายทอดสดเหมือนเดิมครับแล้วฝากติดตามชมด้วยกันสำหรับการถ่ายทอดสด TA ลุ้นว่าฟุตบอลเราจะไปได้ลึกขนาดไหนในการแข่งขัน TA ในปีนี้นะครับหลังจากผ่านรอบแรกมาแล้ว We're having a photo. Come on, get over there. I think he can take the photo later. Why? Now it's 6:02. Yeah, come on. I do love a photo. You make everything red, you know? Yeah. Here they go. Come on, don't hurry. Come on. Quickly. He looks chill. Is this walking football? Hey?
They look chill. Can I walk any slower? Oh dear. So, Jew is on the bench, Gail's on the bench. Mm-hmm. Sorry, Gail's not playing. But they will all be fit for the TA next week. Mm-hmm. Bangkok City, don't really know much about them. They had a good win against a team doing well in the BPL Division 1, so they're not a bad side. They look quite young. Yeah. But hopefully we should have too much for them. What's up? What picture? Huh? Come on. Better. รอสัญญาณครับรอทุกอย่างเรียบร้อยผู้ตัดสินกำลังรอนักกีฬาทั้งสองฝั่งครับเพื่อเตรียมตัวลงสนามในการแข่งขันในวันนี้ Who's your first scorer? I think Poo Yeah, same I'm gonna go Gail No way! Yeah, Gail, you watch him. He's going to be on fire today. So, Mark captain the side today. Yes. He's had a great season. Yeah. Is it normal who is the third captain team? Us. Who? The normal who is the captain. Is Jill the first, right? Yeah. And M the second? And who third? Mark. Oh, Mark? Yeah. Okay. Yeah, I think so. I think him and M are the best captains. Yes. I think Jude's a little quiet. Yeah. But these two talk a lot. นักเตะสองทีมเดินลงสนามเป็นที่เรียบร้อยนะครับตอนนี้ผู้สินเดินนำมาตอนนี้เรามีน้องมาสคอตด้วยครับน้องเพาของเรามัสคอตตัวจิ๋ว Yeah He's so cute He lives here, he's always here isn't he? Sorry? He lives at PSW Yeah How old? You know? Six? I think. Oh. Five or six? Yeah I think so, yeah, five or six เรื่องของฝ่ายเดินจับมือกันครับทักทาย No one's shaking his hand Referees have at least. So here we go. Oh. Get out of the way. And oh, next week is a TA. TA, yeah. And after this match, Gao play in the BPL. Gao. Yeah, he can play. He could have played today. Oh, really? Yeah. He the we the resting him for the TA. Oh. I think we're resting a few. Jew, Bank, Gao, and Don. Don, I think Don's just coming back, isn't he? Yeah. Good to see him though. And today we save more the player for the next week. Right? And Fim, he's got injured, didn't he? Yesterday playing football or something. The Fim. Mm. Mm.
And chill and bang? Just resting. Same? Yeah, resting. Resting for next week. Mm. There he is. He looks. Right. What's the time? Huh? And now the 6:07. 6:07. Yeah. Come on. Here we go. They do love a huddle, these people. Right, here we go then. Undefeated in the BPL this season. Let's see if we can carry it on tonight. This team drew with RMUTR. They drew 1-1 with them, so they can't be that bad. Come on! Paul, he have a 10 today, 10 in. Who? Paul. He said he going for the 10 together. Yeah. Who? Paul. Paul. You look at the mascot. Oh, yeah, yeah. Yeah. He go for the 10. Good lad. I think he's here all day, every day. There he goes, yeah. Right. Futera kick off GB. ฟูล่าจะเขี่ยเริ่มเกมก่อนครับบุกจากซ้ายไปทางขวา So Eek on this right hand side, Arts on the left. Coming in, let's go. ฟูสินเป่าเริ่มเกมครับ Kick off บอลเป็นของฟูเทราก่อนออกบอลมาปังปังถ่ายเข้าในมาถึงเตวิดSave's been playing really well recently. Thought he had a really good game last week. Mark. Oh, David. เมื่อไปลูกนี้ปังเก็บบอลได้คือไปที่เตวิดโดนกดดันส่งแล้วครับกลับไปที่ช้างช้างออกไปให้มาร์กโยนยาวมาลูกนี้กุนบอลตกแล้วบิ้วถึงบอลก่อนยังไงเลยlucky. I like. ยังสกัดออกไปได้ครับสำหรับทางทีมเยือน I do like to see us go long every now and then. We can overplay. I don't mind a bit of route one. Come on. ทุ่มมาเกลจับบอลได้แล้วบาบูบอลหลุดเท้าครับ Come on. เสียทุ่มไปทางศิริศักดิ์จะทุ่มบอลทันเด What What's going on here The guard okay. He take it out The left toe cannot for the protect Yeah you have to ทุ่มมาหมากมงตั้งบอลโตครับเซฟคือหลังมาที่เปวิตวิลาพยายามถ่ายออกข้างครับสำหรับผู้เล่นเพื่อเตรียมตัวเกมลุกบอลมาที่มาอีกครั้งหนึ่งมาร์คกลับมาตั้งใหม่ครับที่ช้างอีกทีหนึ่งช้างมาที่เตวิดเข้ากลางมาภูโดนบีบแล้วภูดึงแล้วเสียลูกนี้ช้างยังได้อยู่แล้วเซฟโอ้โหเพสซิ่งกันสูงมากครับสำหรับทางศิริศักดิ์แล้วเตะโอ้โหเวลพลายซันพยายามแก้ครับฟิล่าแล้วเปิดมาลูกนี้บอลตกอาจับบอลได้แล้วพึงออกซ้ายไปบาบูเติมเปิดเข้ามากรอบเขตโทษแล้วสัตว์เย้ What a goal He showed me he kicked first goal today That's a great ball from Sun Yeah 1ประตูต่อ0ครับฟิล่าขึ้นนำจากเอครับลูกนี้That's a great goal. Great ball from Save. Nice low cross from Babu. Smashed into the roof of the net. สวยงามครับลูกนี้สำหรับเอก We'll play lads. Let's go again. ผู้สินเป่าไปต่ออีกครั้งครับ That's a great goal. Just 5 minutes. 5 minutes, yeah? Yeah. Wow.
บอลเล่นกันต่อครับแทงมาลูกนี้แล้วลึกถึงช้างครับช้างจับบอลช้างออกบอลมาที่มาร์คแล้วดึงหนึ่งทีแต่ยังแข็งแกร่งอยู่มาร์คยังใหญ่โอ้แล้วSilly, I fouling him there. I had him boxed in there. Great ball from Save over the top. Yes. He's getting better and better at the moment. Babu, you're here, Bon. Let's kick this. Babu, open. Go on, challenge. Come on, we need a challenge in there.So who the second score? Second, I go Gale still. The same? Yeah. Yeah, I think so. My thing is pull. Oh my, save. Nice. Thai ball มาลูกนี้ครับถึงเตวิด Carry. Hey. แล้วลูกนี้มาเปิดมา Go on, Babu, you're in some. There it is. Ooh. แล้วบอล2เอกยังได้อยู่นะก็ขอโทษหลบเอ้าไปกักกันลูกนี้เซฟซัดใกล้หูหลุดออกข้างไปลูกนี้ไม่เข้าใจกันครับ Did that hit the post? Sorry? Did that Gale hit the post? Yes. Oh, who's injured there? Oh, Babu's injured.Gonna have to come off. เหมือนมีผู้เล่นบาดเจ็บ โอ้ Babu. Yeah, that's why he's done his hamstring. Yeah, you do. Danger for the player here. That's a bit of a blow because he started well. Get these floodlights on.ออกไปปฐมพยาบาลกันข้างสนามครับแล้วกลับมาเล่นกันต่อตอนนี้ฟูล่าเหลือผู้เล่นแค่10คนในสนามอินบิลสล็อตอินในเลฟต์แบ็ควอลบาบูรีซีฟทรีทเมนต์ออนเดอะฟาร์ไซด์ทุ่มมาลูกนี้เซฟเอ้าไปเข้าจากด้านหลังครับลูกนี้เป็นฟรีคิกของฟูล่ายูไนเต็ดเดินถอยมาครับให้มาร์คเป็นคนเล่นฟรีคิกลูกนี้ Come on, we got to have a challenge ขึ้นมาลูกนี้แล้วเป็นบอลสวนของทางศิริศักดิ์ครับศิริศักดิ์เล่นบอลเลียดมาตอนนี้เข้ากลางมามีผู้เล่นในกรอบเขตโทษแล้วเปิดมาลูกนี้โอ้โหแล้วบอลสองทางนี้ทำไม่ดีแต่ว่าบอลยังไม่ขาดครับลูกนี้ศิริศักดิ์บุกต่อหน้ากรอบเขตโทษเข้ากลางมาแล้วจะซัดไหมแตะหนึ่งทีซัดด้วยซ้ายแล้วอุ้ยลูกออกกรอบไปนิดเดียวครับมีการเปลี่ยนตัวผู้เล่นครับเอาบาบูออกและนุลงมาเล่นแทน so news coming on for Babu yeah come on lads sloppy play that was เข้ากลางมาเซฟออกซ้ายแล้วบอลสั้นแต่ว่ายังได้อยู่เป็นบอลสองของป้างแล้วป้างคึงอยู่โดนลุมออกไปแล้วคืนหลังเลยครับ Need a high pacing for the Sirisak Yeah Yeah Is a three player for the one yeah. Save ออกมาแล้วเหมือนจะบอลสั้นแต่ว่าป้างยังแก้ได้ดีเอกแล้วเซฟแทงมาลูกนี้ตัดหลังครับเกลเกลสั้นโอ้แล้วบอล2ยังได้อยู่ไหมโอ้ย What's that No Why not Oh this I think it's offside it not have that Alright nice ball again Come on มีการเปลี่ยนตัวผู้เล่นของทางซีซั่งเหมือนกันครับไปกัน substitution Yeah Early doors Yeah sweep the wingอ
แล้วบอลเล่นกันต่อครับขนานเส้นมาลูกนี้โอ้แล้วผู้ตัดสินให้ฟาวลูกนี้ See yourself you got to take the man This is a slide right yeah come on แล้วยังได้อยู่ครับบอลยังไม่ออกยังอยู่ริมเส้นแล้วจะพยายามหนีอาบูเป็นบอลของฟุตเทราครับปังจะทุ่มปังทุ่มให้เอกแล้วเอกบอลแรกบังให้เซฟมาแล้วเซฟอู้ยังได้อยู่เอาเข้าทั้งตัวครับลูกนี้ Play lads Come on, let's get the floodlights on. A bit dark out there. Save เปลี่ยนแกนไปถึงมาร์คมาร์คจับบอลแรกได้ดีแล้วขึ้นไปที่ช้างครับออกมาที่เตวิทป้ายมาที่ป้างแล้วอู้เอาแล้วดอกบอลมาลูกนี้เตมงตั้งบอล2ยังเป็นของทางศิริศักดิ์ศิริศักดิ์จะเล่นต่อแล้วอู้ผู้สินเป่าฟาวครับเป็นฟาวของเซฟซิกิฟต์แอสซิกิฟต์แคสฟรีคิกไงCome on refThey do press the ball, like you said, they do press the ball high. Yeah. But if we break the press, we should have an overload. ผู้สินให้สัญญาณแล้วครับจังหวะนี้เปิดเข้าไปลูกนี้แล้วอู้โอ้ไอ้ซานเนี่ย good ball yeah come on then go wide อู้ he look the แล้วเปิดมาลูกนี้เอกจับบอลไล่แล้วพลิกเอกดึงหนึ่งดีไปที่ป้างเข้ากลางมาถึงบิ้วเปิดเปลี่ยนแกนไปเอาเดี๋ยวเอาเดี๋ยวบอลตกแล้วอาร์เล่นได้ลูกนี้ปาดออกไปให้หนูมองแล้วเปิดเข้ามาในกรอบเขตโทษแล้วเปิดมาโอ้โห back pass ออกมา I see it put him under แล้วยังเป็นบอลของทางศิริศักดิ์เขาอยู่ครับ well played that out quite nicely เบิ้ลขึ้นมาลูกนี้แล้วบอลหลุดออกข้างไปครับจะเป็นบอลทุ่มของฟุตเทรายูไนเต็ดCome on it. We've gone off the boil a bit after our early goal.แล้วลูกนี้เซฟดึงหนึ่งทีแล้วแล้วบอล2เป็นของทางศิริศักดิ์ครับคือมาตั้งกันใหม่ผู้เล่นของทางศิริศักดิ์พยายามเรียกขอบอลครับแล้วบีบเร็วแล้วสำหรับฟุตเทราแล้วเกลลูกนี้เกลได้แล้วอาร์ตบอลอยู่ที่อาร์ตอาร์ตที่เข้ากรอบเขตโทษอาร์ฟัตลูกนี้โอ้ติดเตะครับแล้วบอล2ศิริศักดิ์ยังแก้ได้ออกขวาไปเลี้ยงมาริมเส้นครับพยายามจะป้ายแต่ว่าบอลหลุดออกข้างไปเดเรฟแลช็อกกิ้งบุ๊กอินฟอร์ดะพยายามจะเล่นในที่แคบครับไรท์ทูมาทูมาแมนออนแมนออนยูนาวตรงกลางบิวดึงหนึ่งทีสวยงามแล้วเปลี่ยนแกนมาลูกนี้เอกโอ้โหมงตั้งมงยิงที่แล้วบอลลงตรงกลางพลิกได้แล้วมองหาเพื่อนเปิดเปลี่ยนแกมาทางซ้ายครับแล้วสปีดมาบอลตกแล้วจับได้ย้อนกลับมาเข้ากลางแล้วพลิกหนี
สุดเส้นปาดเข้ามาลูกนี้โอ้ยยังมายังเคลียร์ได้ครับแล้วป้างให้บิ้วมาให้ที่ป้างยังไม่ขึ้นมาจะเล่นยากแล้วครับโอ้และโดนเตะครับลูกนี้ Silly tackle there from him I had us boxed in the corner there Nice turn from their strikerบิวอยู่ที่บอลมาที่ช้างถ่ายออกซ้ายไปแล้วลูกนี้เล่นกันอยู่ครับพยายามจะแก้บอลอู้แล้วโดนชนลูกนี้ไม่ฟาวครับผู้ตัดสินไม่ฟาวแล้วล็อกหน้าขอโทษพยายามจะออกไปแต่ติดเซฟเหมือนลูกนี้โดนปั๊มบอลครับผู้ลงไปนอนกับพื้นเลยmiscontrolled it there if he hadn't miscontrolled it he wouldn't have got smashed bang I like coach he have the passion this coach here yeah he don't say a lot Breeze does he Breeze is quite quiet hey? He never gets this guy. He like said after the match. Yeah. And he hungry, he said really more. แล้วลูกนี้ผู้หนีมาสวยแล้วเบิ้ลต่อโอ้แต่ว่านุไม่ทันครับลูกนี้ Yeah, sorts today, isn't he, Pooh?มีการเปลี่ยนตัวผู้เล่นอีกแล้วครับสำหรับทางสิริศักดิ์ He get out and he come in It's not rocket science I think he's not ready outside Come onแล้วโอ้ Come on, two of you watching. Get in there. เบิ้ลมาแล้วบอลตกเตวิทโอ้โหแล้วป้างป้ายคืนมายังได้อยู่ Nice. บอลอยู่ที่มาร์คครับNow, carry. Bill. Man up. ออกมาให้ป้างป้างเปิ้ลมาคืนเดวิดมาที่เอกบอลยังอยู่ในโซนของฟูลแลนด์ยูไนเต็ดครับขึ้นไม่ได้ก็คืนหลัง Nice. Hold it. เอกเปิดมาเปลี่ยนแกลูกนี้อู้แล้วบอลจะเป็นของผู้สับประตูครับจับได้น้องแฟลแล้วเซฟแยงบอลมาได้จังหวะนี้ยังไงออกซ้ายไป Good. แล้วอาร์ตฟันเย้ no window free kick now then ref what free kick yeah he fouled him didn't he foul who safe one bonhe played on no. he gave us the advantageGoal kick? Right? Yeah. บอลเข้าหน้าต่างไหมครับลูกกี้แล้วดึงได้ดีครับลูกนี้มาหลังเข้าแล้วโอ้โหพลิกสวยเนี่ยท็อปคลาส Now shown in the middle มาถึงเตวิทมาพาบอลขึ้นมาเกลเบิร์นมาแล้วมาร์คอู้อีโซฮะอีสลูกก็ไฮแล้วบอลเสียลูกนี้โดนเคาน์เตอร์ไอ้แขกครับแน่ว่าคู่เปิดมาลูกนี้ผู้ตัดสินไม่ยกธงบล็อกหนึ่งทีจับแตะแล้วฟัดช้าอื้อกูเซฟ They just come from us giving the ball awayGo on now, show.
แล้วป้างมาที่เอกเอกไปที่เตวิตเอลิโอ Who is Leo Leon Yeah some player the name Leo and so he's not asking for beer Yes โอ้แล้วลูกนี้ภูภูดึงสวยภูสวยงามมากครับสีดานเทิร์นโอ้แล้วไปฟาวครับแต่ว่าผู้สินให้เล่นต่อผู้สินให้เล่นต่อแล้วยังไงบอลหน้ากรอบเขตโทษยังนัวเนี่ยอยู่แก้ไม่ได้แล้วบอลเสา2ยังไม่ยิงแล้วซัดลูกนี้ฟิวฮิโชสีดานเทิร์นไอ้ที่จะโคนะฮะทัชบอลเนี่ย Yeah looks like he's give a corner no.เป็นลูกเตะมุมแรกของเกมนี้ครับศิริศักดิ์จะเตะมุมคัมออนเลยเอสพีเปิดมาลูกนี้อุ้ย oh. แล้วผมไม่โดนบอลตกเอาแล้วเล่นกันต่อครับบอลอยู่ที่ช้างเข้ากลางมาโอ้โหแล้วบอลเด้งเซฟเบิ้ลออกมาไม่ดีแล้วภูตัดได้ภูต่อหนีโอ้ยเก่งเก๋ I like first touch him แล้วภูล็อกเข้าซ้ายแล้วซัดไปโอ้ยแย่น่ารักเองแล้วเปิดมาริมเส้นออกข้างไปแล้วบอลเล่นต่อครับเบิ้ลมาสวยลูกนี้ริมเส้นล็อกหนึ่งทีเข้ากลางมาสำหรับศิริศักดิ์แล้วเบิ้ลเร็วอู้ทิกิทากะเดโน่ทิกิทากะเบิ้ลมาแล้วโอ้โห Yes left good tackle on the back Can somebody take it? I'll take it แล้วบอลอยู่ในแดงของนางศิริศักดิ์ครับยกมาแล้วเอานุตัดบอลได้ยังไม่ออกเข้ากลางมาเรียบร้อยเอกตั้งหนึ่งทีให้ภูแล้วภูซัดโอ้ติดบอลครับภูพลายมีการเปลี่ยนตัวผู้เล่นอีกแล้วครับสำหรับทางศิริศักดิ์ทีเพชรWe're making use of the substitutions. Remember this BPL, you can make as many subs as you like until the last 10 minutes. Yeah. Right, let me have a look at this. This is the first corner for the Fulham United. Who's got it? Egg. On the ball. Egg. ลูกนี้เปิดมาโอ้อินลุกไฮแล้วยังได้อยู่บอลเซฟดึงเข้ากรอบเขตโทษแล้วเปิดเข้ามาโอ้เกลแล้วเอกยังดึงอยู่เอกล็อกโอ้แล้วบอลยังได้อยู่ครับยังเป็นบอลของเอกคืนมาที่บิ้วแล้วกลับมาตั้งกันใหม่ที่ป้างมาที่ป้างอีกครั้งหนึ่งคืนมากลับมาที่บิวอีกครั้งบิวออกให้ป้างแล้วป้างอู้โดนเข้าจากด้านหลังแต่ยังได้อยู่แล้วเอกเบิ้ล
ปางทุ่มย้อนมาบิ้วเอ้าจับบอลแรกไม่ได้ครับแล้วตอนนี้โดนบังอยู่ตอนนี้โดนบังอยู่ยังไม่หยุดบังโอเคครับมาร์คออกมาที่เซฟเข้าซาโอ้โหคนแรกอันนี้คือยังไม่ได้กดแล้วไอ้เจมกดแล้วทำไมมันถึงบอกว่ามันกดแล้วอ่ะเจมก็กดตรงนี้เนี่ยกดตรงไหนแล้วเปิดมาครับลูกนี้เตวิทดึงแล้วคืนประตูแล้วเอ้าแล้วช้างโอ้ช้างโอ้แล้วเอ้าเป็นดีหรือเปล่ามาอุ้ยเปิดมาลูกนี้แล้วบอลสปีดโอ้ Don't worry มันกดตรงนี้แล้วเตวิทปลายบอลมาเอกจะเบิ้ลแล้วไม่หลุดครับบอลยังเป็นของทางฟูล่าครับบิวเอ้าบิวไปดึงช้าครับลูกนี้แล้วเปลี่ยนแกนมาสวยงามอาร์ตบอลหลุดแต่ยังได้อยู่อาร์ตคล้องในมาที่ภูมาเบิ้ลกัน2คนสวยงามมากครับแล้วซัดไกลลูกนี้โอ้โหลักกี้So still 1-0 Yeah. Goal inside the first 5 minutes.แล้วมงมาเซฟ their high pressing is causing us a few problems แล้วอาร์สปีดมาลูกนี้โอ้ไม่ทันเฮ้ย I think Bank would have got that oneแล้วภูไม่ใช่ครับขออภัยนอทแฟลแล้วออกสายมาลูกนี้สวยมากครับของซีซักแล้วบอลไม่เป็นใจป้ายกันได้ปางคืนPlay ให้เตวิทออกมาบิวยังออกไม่ได้ครับกลับไปที่เตวิทใหม่คืนไปถึงช้างมาอยู่ที่บอลภูจะพยายามหนี Go on, switch it. No. We'll play. Now, kick out. นะเอกลูกนี้ He like back. Yeah, I know. Not that to get go together. Yeah, I'd like to see him run at the guy, take him on.Nice. Oh, unlucky. ยังไม่ออกครับแล้วปลายมาลูกนี้เตวิทอ่านขาดแล้วภูเข้ากลางมาที่เอกเห็นเพื่อนเติมแล้วลูกนี้แทงทะลุช่องหลังมาลูกนี้ปังในกรอบเขตโทษปังเปิดแล้วเกลUnlucky guy, unlucky son. I told you. He was unlucky there. Yeah. Next time. Come on, why there? How did he put that one? What's wrong? I'd like to see that one again. แล้วเอ้าลูกนี้ไปเสียง่ายครับThe court hit, he look angry every time. Yeah. And he doesn't look happy, does he? Thuma, Gail, khung bon ma, la Gail, ooh, wow.
มีการเปลี่ยนตัวผู้เล่นแล้วครับTwo substitutions they made. Tuma. Nice. Bill หนีสวย มาที่เดวิด Sweep. Sweep. กลับมาที่ม้าครับแล้วมาแล้วตอนนี้กดดันสูงมากครับแล้วบีบสูงเตวิทไม่เอาไม่เข้าใจกันแล้วบอลยังเป็นของเซฟอยู่หรือเปล่าไม่เป็นของทางศิริศักดิ์แล้วบอลโอ้ว้าวคัมเบรฟโอ้สกิปออฟไซด์ it's dangerYeah, giving the ball away. I think sometimes when they're pressing high, we just need to go long. We lucky. Got out of jail there. ยังหนึ่งประตูต่อศูนย์นะครับตอนนี้ผ่านมาเกือบครึ่งชั่วโมงของการแข่งขันแล้วเบิร์ดมาปางสวยแล้วปางดีดด้วยโอ้ spinningแล้วพลิกมาปางสกัดแล้วเซฟพักอกอุ้งเกี่ยวไว้ไม่ติดเบิร์นมาอู้แรงไปครับแล้วปางเอาบอลลงปางแตะหนีแล้วปางอู้จากบอลเข้ากรอบเขตโทษแล้วจะพลิกแต่ว่าเซฟมาช่วยได้บอล2ยังเป็นของทางศิริศักดิ์แล้วบอลออกข้างปลายเป็นจังหวะบุกต่อเนื่องของทางศิริศักดิ์สปอร์ต That's a bad throw ทุ่มมาเบอร์12มั้ง Right now let's go let's go แล้วบิวบอลหล่นมาบอลโอ้เข้าจากด้านหลังแต่บิวยังแข็งแกร่งอยู่บิวพาบอลขึ้นมาแล้วหนีมาหนีมาได้ลูกนี้ยังไงหลบมาโอ้โหแต่บอลยังไม่ออกครับใช่กี่มงใช่กี่มงเอกแต่แล้วดึงเข้าซ้ายดึงอีกหนึ่งทีเข้ากลางมาที่ผู้แล้วเข้าขวายังมาที่บิวมาที่เซฟครับกลับมาเซฟกันใหม่แล้วบอลอยู่ที่นุเดวิดแล้วเอกเอ้าบอลไปไม่เป็นใจครับแต่ว่ายังได้อยู่เปิดไปลูกนี้ไม่ถึงเป็นบอลสวนกลับแล้วครับแล้วอาร์ตวิ่งมาอย่างรวดเร็วอย่างก็ฮีลูกแฟชแล้วอาร์ตพาบอลมาลูกนี้เดอะแฟชคัมออนแล้วลูกนี้โอ้เอาแน่วะนี่Well played. They need a rest now. เป็นบอลทุ่มของทางศิริศักดิ์แล้วเปลี่ยนตัวผู้เล่นอีกครั้งหนึ่งยังบอลยังอยู่ทางด้านขวาครับเปิดมาลูกนี้แล้วเอาบอลลงได้สวยแล้วพยายามจะหนีล็อกหนึ่งทีเปิดมาไม่ล้ำหน้าครับเปิดเข้าในโอ้แล้วพักอกโอ้โหแล้วซ้ายยังมีออกซ้ายมาศิริศักดิ์จับบอลได้ในกรอบเขตโทษซัดติดบล็อกเก้าเป็นเคาน์เตอร์แอคแท็กของทางฟูลายูไนเต็ดครับโอ้แล้วยังได้อยู่เกลเบิร์นมาลูกนี้ให้กับบิลโอ้บิลแต่ระดับแล้วบิลซัดติดสองติดเซฟใส่everything that keeper ไม่ไหนว้าวGood play, girl. Nice ball. Sorry, what you say? I said, well played, girl. Nice ball. Why? Bill is better. No, but Gale played a nice ball. He had spin the ball. He told me. Go on, cheapy. There you go, the game, see that? And Gale, one more time. Gale, oh.
พยายามจะเอาบอลคืนแต่ว่าเสียเป็นลูกทุ่มไปโดนเจ๊ไป Will take the ball from this way to the you said kill youOkay, good, good to ball. No, it's a nice ball. Oh, just one pass. Oh, that's off. ยังไม่ออกครับ Inside. แล้วเอา Here we go, here we go. เกลออกมาลุยแล้วป้ายมาอุ Why has it gone that way?ไอ้เนี้ยไอ้เนี้ยไอ้เนี้ยเอ็กยกมาลูกนี้โอ้โหไปมา no fail แล้วเอ็กโอ้โอ้แล้วแล้วโอ้โหโอ้โอ้โหลุงตะลิมบอลเลยกวนเลิศเปิดเข้ากองเขตโทษแล้วโอ้โหคัมออนไลท์ดูแล้วอ่ะ Come on lads, we've gone off the boil here. เปิดมาแล้วบอลลึกเกลก่อนชีไปเกลแล้วเอกเบิร์นมาให้เกลลูกนี้เกลเกลเปิดมาโอ้ no good ball corner we look good going forward but I don't know we're getting caught at the back here messing about with the ballSometimes you just want to go long. So the one's back on corner duty. The nup header ball. Where's the ball? Where is it? Are they going to get it? No idea. Red ball. Can we have a ball? Red ball. Oh, left.It's your only job, mate. Huh? That's all you've got to do, isn't it? Fourth official. One job. Look at all. All left leg. Right, here we go, here we go. Come on. หนูเปิดมาลูกนี้สวยมากแล้วโอ้ Ooh, that's not nice. Not tap in. Ooh.That was a nice, fierce good corner. Mm. Pace, power. Yeah. Just needed a touch. Wow. How are we doing for time? It's now the 35. Oh, sorry, 37 minutes. 37. Oh, okay. ครับมาริมเส้นลูกนี้ปั้งเซฟโอ้เป็นลูกฟรีคิกครับของทางฟูลแลนด์ยูไนเต็ดลูกนี้เซฟโดนเข้าจากด้านหลังเซฟออกบอลมาให้ป้างป้างแล้วยังได้บุกต่อครับอ
ออกซ้ายไปเปิดมาลูกนี้มันตกแล้วลึกไปครับเข้ามือผู้รักษาประตูหลายบอลออกมาแล้วออกมาขวาสุดแล้วเอาเอเข้ากลางมาภูแล้วบอลเอา yes. ยังได้อยู่ยังได้อยู่ภูซัดด้วยซ้ายลากอ่าอย่าลากีพูดไปได้อย่า good pressing wonderful back เปลี่ยนตัวอีกครั้งหนึ่งครับสำหรับทางศิษย์ศักดิ์บอลยังอยู่ที่ผู้รักษาประตูแล้วเปิดมาลูกนี้บอลตกยังเป็นบอลของทางฟูเทร่าแล้วเซฟที่ผู้รักษาประตูปางเบิร์นเข้ามา nice. บิ้วแล้ว nice. บิ้วดึงหนึ่งทีสวยมากพื้นที่ตรงกลางเอสกุนชิเบลเข้ากรอบเขตโทษแล้วโอ้คัมออนน่าจะเปลี่ยนออกใช่ another corner yeah it's corner why is he not taking it jeez guy on these days แล้วมาเลยแล้วครับคว้าได้ป้างโอ้โหผู้ตัดสินไม่ว่าอะไรเล่นต่อแล้วบิ้วรับมาจนถึงแล้ววัดความเร็วแล้วอู้ออฟออฟไฟเยอะคำว่าชิคก็คุ้มเลยบอลยังอยู่ในแดงของฟื้นไรยูเต็ดครับออกมาเตวิดบิวเบิร์นมาแล้วอู้ว้าวยาเกรดนอตเลสันแล้วมานี่ลูกนี้กูช่วยไปกูวันซันกูพูดมันเด้อเบิ้ลมาเตวิดหลังเข้าเตวิดบิวบิวมาลูกนี้ภูซัดไกล oh how many digs is he gonna have today yeah he said not a shoot he can pay together for the scoreHe's a quick for the shoot. Look at him coming on 77. Wow. He looks like he's carrying a bit of timber. Where Looney? Yeah. Looney, come on. แล้วเปิดมาลูกนี้ออฟไซด์ครับผู้ตัดสินยกธงเตวิดคืนหลังป้ายมาร์ค so we must be in the last five แล้วป้ายมาที่ป้างแล้ว yes. ป้างแทงลูกนี้สวยงามมากบิ้วโอ้บอลลึกไปครับแล้วเข้ากลางมาของทางศิริศักดิ์ศิริศักดิ์ยังครองบอลอยู่ครับทางทีมศิริศักดิ์เป็นบอลของศิริศักดิ์แล้วโอ้แตะ Come on then substitution อ
เซฟแล้วเอกเปลี่ยนแก๊สมา Yeah, move it quickly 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 มาร์คบอลยังอยู่ที่นู้ครับตอนนี้แล้วไปที่อาร์ตคืนมานู้คืนหลังเขาเลย Now move it move it carry quickly คืนไปผู้รักษาประตูครับมาเข้ากลางให้เซฟเซฟยกมาลูกนี้เหมือนบอลสั้นไปยังหม่งตั้งได้แต่บอลสองเป็นของผู้ผู้เบิ้ลออกไปให้อาร์ตใช่ของสั้นอาร์ตเลี้ยงที่เข้ากรอบเขตโทษล็อกแล้วยังได้อยู่ยังบังได้แล้วมีตัวเติมหนูคอสบอลเข้ามาแล้วปังเอ้าแต่ยังได้อยู่ปังหนีUnlucky. Go down, penalty. เป็นลูกเตะจากเส้นประตูของทางสิริศักดิ์ครับบอลตกมาร์คเข้ากลางมาคือหลังไปแล้วบอลอยู่ที่ช้างครับผู้สับตูช้างเอาบอลให้นุบิ้วให้เซฟมาแล้วฮูเข้ากลางให้เซฟอีกทีหนึ่งเซฟA little look at his watch. แล้วบอลมาลูกนี้อีกบอลลอยมาเอกยังสกัดได้แล้วเล่นเล่นต่อโอ้แล้วบอลลูกนี้ตัดได้ของทางศิริศักดิ์เบิร์นมาครับนึกถึงผู้รักษาประตูช้างออกมาเดวิดเข้ากลางมาที่บิ้วกับเอกโอ้บอลไม่เชื่องขา Here we go guys so 1-0 quite a hard fought first half we'll be back for the second half yeah จบแล้วครับสำหรับการแข่งขันในครึ่งแรกนะครับฟูล่าขึ้นนำอยู่1ประตูต่อ0ครับแล้วเราจะกลับมาพบกันใหม่ครับในช่วงครึ่งหลังของการแข่งขัน Breaking news in the world of football today as the first ever AI league kicks off and sets to change the game foreverNews is reaching us that Navy Rovers have sacked head coach Angus McGregor. It's a disgrace, lad. The board haven't given him enough time. A lot of people think I'm a 92-year-old dinosaur.But there's nobody ahead of me in football terms. Nobody. สวัสดีครับวันนี้แมตช์ที่2ลดมา4องศาฮะตอนแรก40วันหลังกว่าเดิมนะอาทิตย์ที่แล้ว40อาทิตย์นี้36ดูดิ36ใช่เหรอ360อ่ะ360องศาพร้อมละกูวันนี้ก็30เอาอีกแล้วเหรอขนาดนั้นเลยเหรอจริงไม่แผ่วเลยนะโอเค How many scores did you Who are you You No not me you Yes I am you You me three You three No three zero ใช่ Okay สวัสดีครับวันนี้เรามาแข่ง TA แมตช์2ครับแข่งไปไหนไม่มีผมแข่งเลยแล้วพี่หาอ้าวไอ้สัตว์
ี่ครับมันก็ตังครับหวั่นใจสาวๆน้องกอล์ฟครับวันหน้าวันนี้มีกี่ลูกครับไม่รู้ครับคาดการคาดการก็แข่งได้ไงนี่ครับคนมาครับสุดหล่อครับวันนี้เราจะชนะไหมครับ3-0 3-0ครับนี่ครับน้องเจ้าของคนแรกครับวันนี้เราชนะไหมครับชนะครับโอเคครับ3-0ครับเป็นแจ้งโอเคเขาเบื่อนะเขาเบื่อหน้าผมเขาเบื่อหน้าน้องบิวครับกองทัพที่เก่งเรานี่ครับพี่จิ๋วซูเปอร์สตาร์โมเดล่าแค่นี้ตรงไหนครับตรงนี้เราจะเป็นอะไรครับแล้วเราก็จะเก็บทำแต้มเพื่อการันตีเขาเราต่อไปใช่ครับนี่ครับเซนเตอร์คนเก่งครับแล้วลุงทำนี่เอาคนดีครับนี่ครับเราช้างเราเป็นความหนึ่งของเราDo ba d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 o. วันนี้เป็นไงครับวันนี้เป็นไงครับฮะวันนี้เป็นไงครับวันนี้พร้อมข้างหน้าเสียงแข็งน้องเตอร์แมทตัวเก่งแมทตัวท่องแมทวันนี้พกอะไรมาวันนี้พกอะไรมาแมทตัวท่องแอนนี่น้ำปั่นนี่ต่อธรรมชาติใช่ไหมโอเคครับผมขอบคุณครับฝากเชียร์เราด้วยนะครับI'm poppin' bottles and I'm
แล้วก็จบเกมกันไปเป็นที่เรียบร้อยนะครับผู้ชนะชนะ3-25-2 5-3เอ้ย5-2ครับเป็นไงบ้างครับวันนี้ก็ดีครับลูกหวานเกลียวเยอะดีแล้วคุณจะแว้นไปไหนเนี่ยกลับบ้านดิเป็นไงบ้างครับไม่ใส่เสื้อฮะไม่ใส่เสื้อผมร้อนไปเรื่อยเจอกันครับเราก็จะมาส่งพี่ชายครับกลับสู่สวนเอ้ยกลับสู่กลับบ้านนะครับซึ่งเขาบอกว่าไม่ไกลนะฮะแต่ห่างจากนี้20กิโล20โลเองฮะ20โลเองทั้ง20โลบ๊ายบายครับพี่เจอกันครับบายก็จบไปแล้วนะครับแมตช์วันนี้เดี๋ยวไปติดตามกันแมตช์ต่อไปครับว่าเราจะเจอใครนะครับฝากติดตามฝากกดติดตามฝากกดแชร์นะครับอย่าเบื่อหน้ากันก็ต้องดูนะครับเพราะว่าไม่มีใครดูแล้วครับดูผมต่อไปนะครับฝากติดตามด้วยครับ Changes. 1-0. Let's get on with it. All this huddle all the time. Right, here we go. Looks like. กลับมาในช่วงครึ่งหลังของการแข่งขันนะครับไม่มีการเปลี่ยนตัวผู้เล่นนะครับสำหรับเพื่อจะเตะในช่วงครึ่งหลัง So team as is, yeah, no changes. Yeah, no change. So the team is as you were, guys.So news on there at left back for the injured Babu. Come on lads, let's get another couple and put this game to bed. Come on then, let's go lads, let's go. ผู้สินเช็คทุกอย่างเรียบร้อยSo we still got on the bench, Jew, Golf, Don, and Wood. Oh yeah, Coach Wood is on the bench. Yeah, I'm sure. So we're four. Who? For the 436. He is an academy. Yeah, academy. Yes. กลับมาเล่นแล้วครับวันนี้เป็นลูกทุ่มของฟิลาดยูไนเต็ดทุ่มมาบอลอยู่ที่เซฟแล้วประตูฝั่งมึงเปล่าโดนขาเต็มๆ Who got clattered there? Save. Save, yeah? Yes. Was it a foul? Yeah. Right, come on then, lads. มันตัวโดนชนปะเนี่ย
ฟรีคิกเองออนเดอะบอลผู้สินให้สัญญาณเซเอโอ้แล้วจะเป็นบอลส่งของทางศิริศักดิ์เปิดมาลูกนี้อู้เกี่ยวบอลได้มันมาเองออกไปตีเลยเว้ยก็ได้นุจะเป็นคนทุ่มนุทุ่มเข้ากลางมาแล้วโดนโฉบไปได้ครับแล้วแทงมาลูกนี้ภูจี้เข้ากรอบเขตโทษแล้วซัดโอ้เกมเซฟ The goalkeeper is a big guy Oh no he's made some good saves he stands tall and today he saved more allow 4 or 5 time Yeah he's played well there keeper good I think good Yeah good hands he hasn't spilled anything ทุ่มมาครับลูกนี้เอกแล้วบิลเปิดมาลูกนี้อาร์ตมีเติมนอยส์ยานนุโอ้ good tackle mate just thought that could have been a penalty then right who's taking our corners on the right save and we have a Katang on the bench yeah terrific why you smile มีการเปลี่ยนตัวผู้เล่นนะครับของทางศิริศักดิ์สปอร์ตเรียบร้อยครับลงสนามบ่ายสำหรับผู้เล่นเบอร์2ครับเปิดมาลูกนี้แล้วโอ้โห see you again I like him yeah he's good it's a great punchทุ่มมาครับลูกนี้เอกมาที่ป้างเข้ากลางมาเล่นกัน2คนกับเกลแล้วโอ้ลูกนี้ฟาวcome on that's a good start forcing them back I think he shoot again you remember right who who is yeah down there yeah last time he got the score กูขอขยับกล้องละYeah, but I don't know. I don't think he'll beat this keeper from there. Open man. Oh, I told you. I told you he wouldn't beat him. Yeah. Oh.บอลมาต้องถอยเข้าอีกถอยเข้าอีกซ้ายไปซ้ายไปซ้ายright come on corner yep who's that no I think egg is it egg yes I think oh not egg the I think maybe no oh เปิดไม่ขึ้นครับลูกนี้แล้วจะเป็นบอลสวนกลับของทางศิริศักดิ์ยังขึ้นเลยไม่ได้ทุ่มมาแล้วเข้ากลางบอลเป็นของฟุยล่าครับภูดึงคืนมาที่นุเข้ากลางมาภูออกไปให้เซฟครับลูกนี้เซฟในกรอบเขตโทษเซฟยกมาลูกนี้เกลเย้เคนดี้ yes We'll play. nice cross. Yes, and now you're ahead. We'll play, lads. Now let's play a bit of football. We started this second half bright. We'll play safe. 2ประตูต่อ0ครับฟุล่าขึ้นนำในช่วงครึ่งหลังทิ้งห่างไปแล้ว2ประตูต่อ0ครับ GB at the far post. You so proud with him. To be fair, he'd miss that. he'd have had to come straight off. Ooh. No. Where's he going? What? What's he doing?
แล้วเปิดมาลูกนี้โอ้โหบอลอินแล้วออกมาบิ้วบิ้วToday, Bill is look like Iniesta. Yeah, he's playing well, isn't he? Yeah. It's a good play. Yeah. เปิดมาครับตรงนี้นุกลับไปเซตกันใหม่ครับที่มาร์คแล้วโดนเพรสซิ่งสูงมาถึงช้างแล้วช้างโอ้ออกไปที่เตวิดอยู่ที่ริมฝั่งขวาแล้วโอ้He had more skill today. Why? Yeah, well played. Yeah. He's playing really well. บอลตกแล้วเอาชัวร์ครับเปิดมาลูกนี้โอ้ unlucky unlucky that would have been a great goal that would have done จะมีการเปลี่ยนตัวผู้เล่นครับสำหรับฟุตบอลยูไนเต็ดเอกแอนเซฟเอาแอนวูดแอนดรอนอินเนี่ยไฟไลท์ไฟไลท์ and pull for the lightning and dawn andDon and Seb. I'm sorry, Don and Wood. In the middle, yeah. Yes. Yep. Good pair, good pair. So Don and Wood are on in the middle. Yeah. Pooh's gone out on that. And Don pair high. Yeah. In fact, Pooh's gone centre forward. Oh. Bill, where ma? On top. No. Pooh, it's gone to Tiger and Gale right wing. Yep. Yes. And เข้ากลางมาบอลยังเป็นของฟิล่าครับอยู่ที่วูดเข้ากลางมาที่ดอนแล้วโอ้เล่นที่บอลครับผู้สินบอลเล่นที่บอลแล้วมาร์คยังสกัดได้ Nice it's a great knock Good go แล้วเปิดเข้ามาในกรอบเขตโทษโอ้ย Make that go make thatบอลออกครับ เป็นบอลของฟุตบอลยูไนเต็ดปางทุ่มมาบอลตกแล้วยังได้ทุ่มต่อเนื่องครับโอ้ฮะปางเย้โอเคแล้วแล้วเอ้าได้นิ่มตั้งแล้วครับของทางศรีศักดิ์เวลินโอ้ he's having a great game isn't he yeah in the beautiful game take him on go Gale หักเข้ามาลูกนี้ภูแล้ววูดฟาดลูกนี้ครับแต่โดนเคลียร์มาแล้วเปิดโอ้แฮนด์บอลครับแฮนด์บอลLose off. เปิดมาลูกนี้บอลตกเบิร์นออกมาทางขวาครับมีตัวสอดยังเก็บบอลได้สุดเส้นเปิดแล้วติดบล็อกออกหลังเป็นเตะมุมไฟลัดCome on, let's keep this out. Who's that tar? He's coming on. Oh.
เปิดมุมมาลูกนี้ลึกครับไม่มีใครแล้วบอลยังไม่ออกแต่ว่าอ้าวเสียเหลี่ยมครับลูกนี้วันแรกเดินไหนให้ so looks like we got golf and tar coming on sorry golf and tar golf and tarแล้วนุของบอลอยู่ไปมาให้อาร์ตอาร์ตกระชากหนีอาร์ตกระชากหนีบอลติดเท้ามาครับแล้วมาที่ผู้ผู้ดึงดึงได้ดีครับเปิดชิปเปลี่ยนแกนมาลูกนี้ดอนโอ้โอ้ยโอ้โหโอ้โหแล้วฟาดโอ้That was a nasty, yeah. Go for him. Is he all right?ตอนเราไม่ถึง5นาทีไปกันแล้วเมื่อพี่เอ็มก็that's good they're both up we'll play you can play together yep I think so they're both full cool I thought that was going to be a lot worseHow come the keeper don't have to go off then? เล่นกันต่อครับเป็นบอลของทางศิริศักดิ์จะเปิดขึ้นมาแล้วโดนตัดได้จังหวะนี้ดอนดอนได้บอลแล้วตรงกลางมีเพื่อนเติมแล้วเปิดไม้ลูกนี้โอ้ครั้งละอีกบอลสองวุฒิแล้วอาร์ตดึงบอลอยู่ครับอาร์ตยังคึงบอลไว้อยู่อาร์ตโดนลุมแล้วไม่ออกบอลลูกนี้ just get rid of it holding on the ball too longมีการเป็นตัวผู้เล่นของฟุตบอลยูไนเต็ดครับจะถอดปางออกครับปางกับภูออกครับแล้วส่งกอล์ฟกับเตอร์ลงไปเล่นแทนทางปางกับภู are both off we'll play let's we'll playเป็นฟิกกี้ครับกลับมาเล่นกันต่อ We think gonna have a shot Sorry Have a shot from here Yep ฟัดคูติบ็อกแล้วดอนเข้ากลางมาเบิ้ลมาบิ้วแล้ววุฒเข้ากลางอู้ถูเปิดมาครับลูกนี้มาร์คโอ้โหdifferent yeah great แล้วเข้ากลางมาที่บิ้วโอ้พลายไปที่เตวิดมาที่เตอร์ปีเตอร์โอ้โอ้พลายปีเตอร์กระชากมาลูกนี้ปีเตอร์ยังติดแต่ยังได้อยู่ยังเป็นบอลของฟิลาเกลพาบอลขึ้นมาเกลครอสโอ้วันละก็เปลี่ยนเฮ้แล้วยังบอลยังไม่ตายครับเล่นต่อบอลเป็นของฟูล่าอาร์ตม้วนมาให้ดอนย้อนกลับมาที่บิ้ว
บิ้วดึงบอลแล้วเข้ากลางมาก๊อปแล้วไม่ได้ครับเสียเตอร์บอลยังเป็นของฟูล่าครับลึกไปถึงช้าง This is the first shot in the second time for the shark I mean a second half Is it? What? First touch First touch of the ball, yeah? Yeah Yeah, we've started well with the second half Yeah, second half we... That's a great knock Attack more Unlucky, unlucky มีการเป็นตัวผู้เล่นแล้วครับ Have more เป็นบอลทุกของทางสิริศักดิ์ครับทุ่มมาแล้วบอลตกบิ้วให้ดอนและดอนเล่นได้ดอนดึงมาที่บิ้วออกไปที่เตวิทเตวิทมาที่มาร์คมาที่เตวิทอีกครั้งหนึ่งออกขวาไปเลยแนวออกขวาลูกนี้แล้วให้เกลแล้วเกลเกลเบิ้ลมาเร็วให้อาร์ตอาร์ตเปิดโอ้โหติดบล็อกแล้วบอลออกหลังแล้วครับเป็นคอนเนอร์ Tang's coming on. Who's he coming on for? Sorry.Who's he coming up about? Art. I bet it's Art. Yes. Where's he going? Left wing. No. Wait. เปิดมาครับลูกนี้มงออกมาแล้วโอ้แล้วเป็นบอลสวนแทงมาลูกนี้ช้างอ่านไปแล้วโวลพลายช้างโวลพลายซ้ำเกตบอลชิปมาลูกนี้แล้วช้างเซฟ What like that like that ลากีให้มาที่ดอนครับเข้ามาที่บิ้วเล่นกันสองคนมาน้องบอลอยู่ที่เตอร์ทิมเส้นมาเกลแล้วเบิร์ดมาสวยงามครับลูกนี้เล่นกันได้ดีเข้ากลางมาวุฒออกมาที่นุนุ้มาที่สวยครับแล้วมาลูกนี้ก๊อปก๊อปไปก่อเขตโทษแล้วซัดโอ้ยวอลพลายวอลพลายซัด It's a great run by Nose Look like only shoot Come on He needs a goal doesn't he Golf needs a goal Yeah Do your phone ring See With my phoneOh, is it ringing? Yes. เบิร์นมาครับลูกนี้โอ้ย Watch the camera. What another one? A lot. No, he's not going. ทุ่มมาลูกนี้กระตังแล้วเปิดมาลูกนี้บอลตกแล้วมาร์คเอาชัวทุ่มมาแล้วซ้ายได้ไหมแก
Ref, what's he doing? Jesus. Poor GP. Oh, I thought we was in on that. ศรีศักดิ์ได้ทุ่มครับทำไม่แฟร์ฟาร์ซีวอล์กโอ้แล้วโอ้บอลตรงกลางครับเป็นของศรีศักดิ์อีกครั้งหนึ่งหมวนแล้วออกไปลูกนี้วิ่งมาคนเดียวเข้ากลางมาโอ้เข้ามือช้างครับเพียงออกมาลูกนี้ถึงวูดแล้วเปิดเปลี่ยนแกนมาลูกนี้กระตังสันตกลีครับกระตังเอาบอลลงกระตังให้ดอนเล่นแล้วดอนจะละไก่เปิดสวนมาลูกนี้อีกครั้งนึงครับของทางฟีซักบอลตกแล้วบอลริมเส้นหนีมาออฟไซด์ครับเป็นไงต่อครับบอลอยู่ที่เตอร์เลี้ยงมาหาบอลขึ้นมาแล้วจะเข้ากลางให้กอฟแล้วบอลลึกไปถึงของแนวรับของซีซักครับขึ้นมาใหม่ของทางซีซักออกซ้ายปลายแล้วแทงขนานเส้นมาลูกนี้เหมือนจะไม่มีสัญญาณธงครับบอลไม่ออกเปิดเข้ากลางมาแล้วมงตั้งเตอร์บอล2ยังเป็นของศรีศักดิ์แล้วโอเค Choose coming on by the looks of it and Jill Yep and Pond Looks like Pong's coming on as well. I don't know who Jew's coming on for. Where's that ball going? Ball to get up. Oh. Oh no, no. บอลทุ่มมาดอนดีดขึ้นมาแล้วพื้นที่มีครับวูดวูดเลี้ยงพาบอลขึ้นมาเลี้ยงพาบอลขึ้นมาจังหวะนี้ขนานเส้นมาสุดเส้นแล้วเปิดเข้ามาโอ้ลึกครับลูกนี้ลักเคียนลักทำดีครับลับเตอร์ลูกนี้กึ่งยิงกึ่งผ่านครับมีการเปลี่ยนตัวผู้เล่นแล้วครับ About 20 minutes at the end of this game. Yeah. And that's the night, 20 substitutions. แล้วบอลออกครับเป็นบอลทุ่มของทางศิริศักดิ์ต่อเนื่องบอลลงมาให้ดอนแล้วเบิ้ลให้เตอร์ครับ
Right, go, go, run at him. เกลจับบอลได้แล้วยังขึ้นเร็วไม่ได้ครับขึ้นมาแล้วดอนพลิกได้ดอนเลี้ยงกระชากมาแล้วดอนดอนออกมาให้นุนุให้ดอนมากลับมาเซตแล้วมาที่กระตัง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 หนีแล้วโอ้โหแย่เกรสCoach not happy with that. เป็นลูกฟรีคิกครับวุฒิอยู่ที่บอลจะเล่นเองหรือว่าจะยิงหรือจะเปิดครับให้สัญญาแล้วเปิดโค้งมาลูกนี้หือแล้วกระชากหนีแล้วสำหรับศรีศักดิ์ยังทันอยู่บอลติดสโลครับแล้วอู้ That's a great chance เป็นบอลทุ่มครับของทางศิริศักดิ์ทุ่มมาบอลเอาแล้วตอกส้นมาไม่มีใครบิ้ว Yep we'll have that นุจะเป็นคนทุ่มครับนุทุ่มมาแล้วเป็นบอลของศิริศักดิ์บิ้วดีดมาแล้วโอ้เบิร์นมาที่ว่างเอาแล้วบอลตกเวลาพยายามจะเพสซิ่งคืนครับเอาบอลมาของผู้สับประตูแล้วจับบอลลูกนี้ไปจับบอลยาวแล้วบอลหลุดออกมาเอาAve a joint. จะมีการเปลี่ยนตัวผู้เล่นอีกคนนึงครับของทางฟุตบอลยูไนเต็ดจิ๋วเตรียมตัวที่จะเปลี่ยนตัวผู้เล่นแล้วครับแล้วมีปอนอีกคนนึงครับอู้ฟักโอ้เดียว so Chew and Tong about to come on yesเกลจะถูกถอดออกครับ Gale's going off on that side. Who's going out on that right wing then? เปิดมาลูกนี้แล้วเข้ามือช้างครับบอลโยนมาลูกนี้บอลสองจิ๋วอยู่ที่บอลแล้วโอ้โหลูกนี้วุดออกขวาให้ดอนแล้วดอนกระชากหนีสุดเส้นเปิดเข้ามากลางฟินิชแล้วก็ตายสัตว์โอ้โหขบอนโอ้ได้เป็นกอร์จังวอลลี่โอ้กระตังมีการเปลี่ยนตัวผู้เล่นอีกคนนึงครับของทางฟุตบอลยูไนเต็ดช้างครับผู้สับประตูจะออกแล้วส่งป้อนลงไปเล่นแทนป้อนโอ้พลายเค บอลตกทุ่มเร็วครับทุ่มมาลูกนี้บอลตกแล้วฟุยล่าได้ทุ่มครับ oh,
Yes. ทุมมาลูกนี้มงสกัดได้ของทางเซซักแล้วแตะหนีจะออกแต่ว่าโดนนุตัดได้บิวโดนลุมแล้วยังแก้อยู่แล้วมาร์คเข้ากลางมาวุฒโอ้น้อยโอ้แล้วแทงมาตรงกลางกูนกอล์ฟกูนสกัด He's not scored yet is he in a properเดวิดมงปั้นแล้ววูดมงบอลอยู่ที่เตอร์ครับแล้วเดวิดแทงเข้ากลางมาจิ๋วจิ๋วเปลี่ยนแกนมาลูกนี้ nice. แล้วองเอากระตังโอ้ยเย้ Come on กระตัง Yes That's a great That's Yeah aYeah, that's a great finish. Should have been with him. That's great. That's a good goal. Good goal. And 2-0. And he celebrated before he'd even gone in. That's what I like to see. Excellent. Come on, let's get another couple. Yeah. He can do it. Hmm. That's why I get frustrated when he doesn't do it. Because he can do it, like you say.บิวดักบอลได้ครับแล้วคืนไปบอลอยู่ที่มาร์คไปที่บิวบิวล็อกเข้าขวาแล้วโอ้ยลูกนี้ What long Oh look at that That's a great goal I think today the everyone played good Oh offside They had a good play Everyone a good play Oh.เขากล้ามาแล้วเอาแล้วจังหวะนี้เป็นบอลของซีซ่าครับยกมาแล้วออนสิ injured that doesn't look good does it choose over and about บอลอยู่ที่วุฒิครับแทงมาลูกนี้ yes. น้ำหนักดีมากครับกอล์ฟกอล์ฟในกรอบเขตโทษปาดมาลูกนี้แล้ว oh. โอ้ยังจับได้อยู่ครับกระตังกระตังจับได้แล้วเปิดมาลูกนี้เออไม่มีใครครับแล้วบอลสองแล้วซัดโอ้ oh. มีการเปลี่ยนตัวผู้เล่นครับเอ้าจิ๋วแฮมสติง yeah doesn't look good no not goodมีการเปลี่ยนผู้เล่นครับส่งออยลงไปแทนนู้ครับแล้วก็โฟน่าจะลงแทนจิ๋วครับThis game's not going to finish until about midnight. This game is going to... The time he's going to have to add on. Is she still up?
ต้องรอดูครับอาการของจิ๋วโอ้ยโอ้ยฟิลลงไปเล่นแทนเอ้าสอรี่โฟร์โฟร์โฟร์ this is four yeah โฟร์ลงไปเล่นแทนครับ so four's a young PSW academy guy yes hopefully Jew will be fit for next week there he is one in ten บอลเป็นของซีซ่าครับแล้วในซัดลูกนี้หลุดกรอบครับบอลออกหลังครับจอนนัทไรท์วิงและออยล์ออยล์สคัมออนออยล์แล้วกระตังกลับไปเล่นเป็นแบ็คซ้ายครับตรงนี้โยนมาบิวบิวโอ้ออยล์ is nice ออยล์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 sorry บิวมาที่มาร์คแล้วมาร์คลูกนี้บอลหมุนอู้ nice แล้วบอลตกตรงกลางไปของแล้วอื้อไม่รู้ทันกันครับซัดไกลลูกนี้เลยบอลลึกIndy had his little mishap last game, didn't he? Made a mistake. Yeah. เปิดมาลูกนี้บอลตกแล้วอ้าวโดนโฉบไปจากเท้าครับลูกนี้ก๊อฟโอ้แล้วบอลไม่เป็นใจบอลสองไปเสียฟาวแล้วครับโอ้คนพยายามประท้วงครับว่าผมทำฟาวหรือเปล่าผู้สินบอกว่าฟาวบอลช่วงท้ายเกมครับแล้วบอลออกไปแล้วครับเป็นบอลทุ่มของฟูลามยูไนเต็ดกระตังยูทูบบอลกระตังทุ่มมาออยหลอกสวยครับลูกนี้ออยอู้ชิงตำแหน่งแต่ว่ายังไม่ได้แล้วโฟโอโฟช้าตามช้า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 ช กันมาลูกนี้มาหูลูกนี้เปิดบอลได้ฉลาดครับแล้วกระตังเปิดเข้ามาบอลโดนดักได้ครับแล้วบอล2เป็นของฟุยล่าอยู่กระตังเปิดอีกทีนึงแล้วบอลลึกถึงมือผู้สามสู่มองเพื่อแล้วครับเปิดมาลูกนี้บอลสเปนมาร์คหม่งเอาชัวร์ก่อนเลยแล้ว That's a bit near แล้วโดนตัดได้บิ้วแต่ว่าบอล2เป็นของทางแล้วฟื้นแล้วตัดได้อีกทีนึงเตอร์โอ้ลูกนี้ไปถึงโฟครับโฟอยู่ที่สุเส้นเปิดเรียกเข้ามาในกรอบเขตโทษแล้วเข้าฟองครับไหลมาแล้วจับได้พลิกชิปมาลูกนี้บอลออกไปแล้วเวลูนี่เวลูนี่ won't get thatSo 3-0 lost 10 minutes yesทุ่มมาบิ้วแล้วกระตังพิกออกมาออยยังเอาทุ่มครับเน้นชัวกระตังจะเป็นคนทุ่ม
ภูมิมาตัวนี้แล้วเบิ้ลมาโอ้โหโอ้โหนั่นแหละอีเลสฟุตบอลบอลเมาไปครับสำหรับการเล่นบอลทูเมื่อกี้ตั้งตั้งไม่ได้กลับไม่ได้กลับบอลยาวมามาพักอกแล้วเบิ้ลออกมาบิ้วบิ้วออกไปที่เตวิทเตวิทดึงกระชากหนึ่งทีแล้วถอยไปถึงบอลบอลออกมาเลยบอลแล้วเตวิทเข้าลึกตรงกลางมาบอลมาที่ดอนดอนดึงดอนออกไปที่โควุฒแทงติดบล็อกครับลูกนี้แล้วเป็นบอลเคาน์เตอร์แอคแท็กอีกครั้งนึงแล้วอู้จับบอลไม่ได้ครับลึกถึงผู้สับประตูบอลให้มาที่มาร์คแล้วบอลตรงกลางบิ้วบิ้วเปิดฉลับครับลูกนี้แล้วเอ้าบอลตกเตอร์มาจากข้างหลังครับลูกนี้จะโฉบเล่นแต่ว่าบอลไม่เป็นใจแล้วโดนทุ่มสวนมาบอลลินซานเย้ไอ้ดอกไอ้ดอกแล้วเล่นเร็วแล้วทางศิษย์ศักดิ์เล่นเร็วเย้เอาบุ๊กเตอร์บุ๊กแฟนบอลนี่สิAngry about the lip because lineman look get the from the referee. Yeah. Wait for the referee. Yeah, hate when they do that. David, เปิดมาคืนบอลให้เลยครับ Fair play, fair play. What should give it back for? แล้วกระตังตังให้ออยมามีตัวเติมแล้วแทงตรงกลางมาลูกนี้ก๊อปก๊อปโอ้ยCome on, เปิดมาลูกนี้ครับของผู้สับตู่มาร์คเอาชัวร์อีกแล้วเก็บได้ทุกลูกครับบิ้วขืนสั้นไปแล้วครับแต่ว่าเตวิทยังแก้ได้เตวิทพิกเตวิทออกมาที่มาร์คมาร์คให้ออยออยดึงบอลแล้วออยหนีออยดีดมาแต่ว่าบอลยังเป็นของทางฟูล่าแล้วดอนดอนซัดโอ้โหโซฟา he's had a few nice little touches oi yeah เปิดมาครับลูกนี้แล้วเตอร์โอ้โหลูกนี้เอ้าแต่ว่าแหมโอ้ยเขาเลยแล้วเอาเตอร์เข้าที่บอลครับพรุ่งนี้ผู้สินบอกเข้าที่บอล Let's go be our ball No แล้วจังหวะนี้บอลยังเป็นของทางศิริศักดิ์ครับบอลออกครับผู้สินบอกว่าบอลออกเป็นบอลทุ่มของฟิลาเดลเฟียแล้วบอลตกกอล์ฟแล้วมาถึงโฟกระชากเข้ากรอบเขตโทษเปิดมาลูกนี้แล้วแล้วบอลออนไลผู้ตัดสินบอกว่าล้ำหน้าครับนี่โฟไม่ได้เล่นบอลออกหลังแล้วครับออกหลังเหรอทำไมออกหลังแล้วเวลูนี่ตังทุ่มมาตังขึ้นไปบิวดึงสวยหนีสวยบิวคืนไปถึงมาครับแล้วหู
แล้วก็ตังเข้ากลางมาน่าชื่อโอ้ nice lovely job game right okay lads so okay guys so 3-0 final score yeah good performance could have had a few there but they weren't a bad team yes so we'll see you all next week for the TA though guys yeah จบการแข่งขันไปแล้วครับสำหรับการแข่งขันBBLลีกในวันนี้นะครับวิลล่าเปิดบ้านครับชนะทางสิริศักดิ์ไป3-0ครับเอายังไงก็ฝากติดตามเกมในวันเสาร์ที่จะถึงนี้ครับเป็นการแข่งขันแมตช์ TA ครับวันเสาร์ที่3มิถุนายนครับเวลาบ่ายโมงจะมีการแข่งขัน TA นะครับยังไงฝากติดตามการถ่ายทอดสดของเราด้วยนะครับผ่านทางช่องทาง YouTube เหมือนเดิมแล้วเรามีคอนเทนต์มากมายเสิร์ฟให้คุณผู้ชมไม่ว่าจะเป็นทาง Facebook TikTok YouTube หรือว่าจะเป็น IG ครับติดตามกดไลค์กดแชร์ได้ครับรายละเอียดวันนี้ผมนัดนะครับแล้วทีมขอลาไปก่อนวันนี้สวัสดีครับ Bangkok top spot, yeah we got a hole. Run down the wing, crossing the inter, find the head of the striker. We're gonna win, we're gonna be the champions. Enemies we stand on them, our team we don't abandon them. So everybody sing, we're gonna be the greatest in the world. Butera, Butera, free kick top corner with the curl. Butera, Butera, we're gonna do it like nobody else.